안녕하세요 홍시 여러분들. 오늘 이 시간에는요 데일리 봄 메이크업을 보여드릴 건데, 봄이라 그래서 너무 색조가 강조된 그런 봄 메이크업보다는 심플하고 조금 시크하지만 그러면서도 페미닌한 그런 느낌을 잃지 않는 그런 메이크업을 보여드릴 거예요. 오늘 역시 노파데거든요. 커버를 하지 않고 내추럴하게 표현해도 크게 무리가 가지 않을 거예요. 영상 시작해볼게요. 얼굴이 지금 살짝 부은 상태여서요, 살짝 마사지를 좀 해줄게요. 특히 그 관자놀이 이런 데 눌러주면 너무 시원해요. 혈액순환도 조금 되는 것 같고. 각질 제거 톤을 좀 쓸게요. 어제 문득 봤더니 여기 있는 데가 조금 화장이 끼더라고요. 거기가 조금 피지가 조금 쌓였었나 봐요. 모이스처라이저 발라줄게요. 맥 신상이거든요. 가볍게 피부에 수분 공급해주기 딱 좋더라고요. 오늘 피부 상태 안 좋네. 이모또 그날 돌아왔지 않나. 어쩐지 이렇게 단 게 왜 이렇게 땡기는 거예요, 저. 그 전쯤 되면은 남들 보면 무슨 임신했어, 왜 이렇게 단 거를 엄청 하여튼 먹었어요. 아니나 다를까 아직은 젊다며. 끈적임 없이 되게 피부 표면이 보드라워지면서 이렇게 마무리가 되는 그런 모이스처라이저. 오늘 역시 노파되어서요, 이거 그냥 비비크림 간단하게 이렇게만 좀 퍼뜨릴게요. 문지르는 모션 그걸 해서 최대한 표면 안에 밀착이 되게 그렇게 좀 먼저 쫙 깔아주시고, 엄청 얇게요. 그리고 나서 필요한 부분에 더블 레이어드 할게요. 그렇게 해야지 최대한 내 피부처럼 보이거든요. 이 상태에서 이런 데 있죠, 이렇게 필요한데. 이제 좀 안 끼네. 일주일만 조금 뭐 바빠가지고 케어를 안 해주면은 바로 또 이렇게 금방 이런 데는 막 피지가 껴요, 나이가 들어도. 자외선 차단 지수가 한 28에다 PA 플러스 2개거든요. 그러니까 자외선 차단 지수가 아주 높지는 않아요. 다행히 뭐 지금은 뭐 여름이나 이런 게 아니니까 차단 지수 아주 높은 거 쓰지는 않으셔도 되는데, 그런 자외선 차단에 민감하신 분들이죠. 그런 분들은 그 전에 아예 그냥 선크림을 조금 바르시고 비비크림 바르시면 좀 더 안전하겠죠. 이렇게 되게 내추럴하죠. 좀 배기 싫은 것 같은 건 나중에 부분적으로 커버를 할게요. 아이브로우는 저는 오늘 아이라이너 있거든요. 요거를 살짝 해서 눈썹을 좀 그려줄게요. 이 아이라이너 같은 경우는 엄청 발색이 연하게 돼요. 그래서 브로우 없는 부분 있죠, 여기만 그냥 살짝 채워주는 느낌으로 눈 근처를 파우더를 넣어서 여기 있는 물기를 좀 제거를 할게요. 라인으로 눈매만 살짝 달라 보이게 그렇게 하고 싶거든요. 제가 오늘 입은 룩이 이거에다가 이제 청바지 아래 입을 거여서 이런 젤 타입 아이라이너로 눈이 이런 식으로 이렇게 끝에가 이렇게 처져 내려오잖아요. 요거를 조금 올려서, 눈이 끝나는 부분이 여기잖아요. 여기 말고 여기보다 한 뭐 1mm나 2mm 정도 앞쪽, 여기죠. 여기가 아니고 여기에서 살짝만 이렇게 하고, 그리고 눈에 그 상태를 한번 볼게요. 앞쪽. 그래서 요게 이렇게 뒤쪽으로 가게 되면 아무래도 내 눈매를 따라가기 마련이거든요. 그래서 내 눈매보다 조금 더 다른 느낌으로 가려면은 평상시 하시는 아이라인보다 약간 앞쪽으로 오시는 게 좋아요. 이런 식으로. 여기 끝에는 한번 살짝 정리를 좀 할게요. 이렇게 밑에를 한번 해볼게요. 여기 눈동자 한 중앙에서 끝, 여기
이 정도 위치에서 약간 옆으로 이런 섀도우 이용하셔도 되는데 저 그냥 한 번에 그냥 우리가 바쁘니까 이때는 너무 진하게 하면 무서워지니까요. 힘을 좀 최대한 빼시고 그러면은 여기 사이가 이렇게 공간이 이렇게 생기는 거거든요. 그냥 아무것도 안 하고 지금 라인만 이렇게 했을 때 솔직히 말하면 뭔가 되게 뭐 예뻐 보인다던가 눈을 되게 커 보이게 한다던가 그게 목적이 있다기보다는요, 전체적인 룩에 있어서의 그냥 액세서리 요소처럼 그렇게 그냥 눈에만 이렇게 포인트를 딱 준다고 그렇게 생각하시고 메이크업 하시면 될 것 같아요. 막 눈에다가 이렇게 라인 그리고 막 섀도우로 막 이렇게 거하게 그렇게 할 필요 없을 것 같아요. 그냥 라인만 이렇게 똑똑. 눈매 모양을 좀 잡아주시는 거예요. 펜슬이다 보니까 이런 데가 조금 마무리감이 붓펜 같은 걸 이용해서 안에다 이렇게 메꿔주시면 돼요. 여기 안쪽은 붓펜으로 근데 아까 그린 그 아이라인을 다 꽉 채워서 이 붓펜 타입을 그 안에다가 넣지는 않으셔도 돼요. 가장 아래쪽 부분, 그 부분만 선명하게 해준다? 그렇게 해도 오히려 더 가볍게 표현될 수 있어요. 자, 여기에서 오늘 저는 요거 따로 섀도우를 쓰지 않고 이런 펜슬을 이용해서 눈화장을 마무리할 거거든요. 요거를 얇은 이런 거에 살짝 묻히셔서 요 라인 있죠? 라인 지나간 부분 그 옆에 살짝 얹어줄 거예요. 그러면서 쌍꺼풀 쪽으로 눈의 앞쪽 방향으로 이렇게 이런 식으로. 제가 오늘 섀도우를 쓰지 않는 이유는 여기다가 이렇게 섀도우를 따로 막 얹게 되면은 눈화장이 굉장히 헤비해져요. 그리고 약간 쿨한 맛이 좀 없어진다? 그렇게 저는 생각하거든요. 그래서 이렇게 하면 좀 지속력도 오래 가고 지금 한 이 눈매 메이크업 아이라인이 최대한 서포트 되면서 헤비해 보이지 않는 스틱 섀도우 같은 거 있으면 그런 거 쓰시면 딱 좋고, 특별히 없으신 분들은 우리가 가지고 있는 좋은 아이라인 있죠. 그거 중에서 좀 소프트한 거 있죠. 너무 하드한 거 말고 이런 식으로 해주셔도 캐주얼하게 표현될 수가 있죠. 앞쪽 조금만 한번 빼볼까요? 이왕 개성 있는 눈이니까. 빼는 정도는 화장 어느 정도 본인이 과감하게 하실 수 있는지 소화되는지 그런 거 생각하고 판단하셔서 그렇게 마무리하시면 될 것 같아요. 아까보다 훨씬 더 자연스럽고요. 내 눈에 훨씬 더 이렇게 착 달라 그런 눈매가 되었죠. 지금 남은 거 정도로 해서 여기 아까 우리 뒤트임 살짝 아래 했잖아요. 이것도 그 블랙이 너무 도드라지지 않게 내 눈에 착 달라붙게. 아까 이모의 눈매랑 생각해 보시면은 굉장히 많이 다르죠. 이렇게 속눈썹 살짝 찝어주고 마스카라 같은 거 약간 도톰하게 해주면 아주 딱 찰떡이죠. 이때는 사실 여기에 마스카라를 좀 집중적으로 해주는 게 좋아요. 거기 좀 있으신 분들은 거기를 더 강조해서, 또는 뭐 요즘 뭐 아이라이너, 붓펜 아이라이너 같은 걸로 가짜로 또 이렇게 많이 그리잖아요. 그런 거 하실 수 있는 분들은 그렇게 하시면 좋고, 여기 밑에 조금 찍혔는데 이런 건 이따 마른 다음에 제거를 할게요. 이런 식으로 속눈썹이 조금 존재감이 드러나도록 이렇게 표현할게요. 이 상태에서 너무 여기가 좀 라인이 없어서 조금 그려볼게요. 한번. 과하게 된 애들은요, 면봉 같은 거 이용해서 끝에 부분 있죠? 이런 데만 한 번씩만 정리를 해주세요. 블러셔는 이 제품 써볼게요. 약간 눈 밑하고 코 좀 연결해볼게요. 여기에서 애교살 한번 살짝 넣어볼게요. 얼굴이 조금 기신 분들은 확실히 가로 라인을 이렇게 한번 이렇게 주시게 되면 얼굴이 조금 짧아 보이죠. 여기 눈 위하고 아래를 우리가 좀 분할을 해놨잖아요. 여기가 좀 튀어 보이게. 그래서 조금 더 강조하고 싶으신 분들 있죠. 살색의 컨실러라든가 뭐 밝은 파운데이션 아까 썼던 거 있죠. 그런 거를 여기 사이에다 이렇게 넣어주셔서 눈이 막힌 게 아니고 계속 뚫린 것처럼 그렇게 한번 마무리 해주시면은 눈매 화장을 극대화시킬 수 있거든요.
이모는 그냥 좀 자연스럽게 할게요. 이거 하는 것만으로도 아주 부담스러워. 눈밑이 자글자글해서 이렇게 하면 또 너무 부각돼 보이거든요. 저 같은 스타일들은. 이런 식으로. 여기에서 입술 지금 제가 여러 개 사실 테스트하다가 이걸로 결정을 했어요. 이거를 봄이니까 화사한 컬러 립 이렇게 얹어주시고, 사실은 저는 요거보다는 조금 더 누디하게 가고 싶거든요. 그래서 그럴 때는 살짝 닦아내시고, 저 같은 더 작은 립들은 이렇게 립라인 처리를 조금. 사실은 눈매만 조금 더 강조하고 립은 많이 강조를 안 하고 싶어요. 봄이어서 그런지 손이 또 이렇게 가네요, 결국은. 그래서 이런 식으로 그냥 이렇게 완성을 했어요. 이제 뭐 봄 되고 그러면은 저처럼 이렇게 자켓 같은 거 입고 청바지 입고 뭐 플랫 슈즈 같은 것도 신고 뭐 그런 것들 많이 다니잖아요. 노파대에 포인트 주는 그런 메이크업 이렇게 완성해봤어요. 홍시 여러분들, 오늘 메이크업 여기까지고요. 필요한 팁 얻어 가시길 바랄게요. 다음 시간에 만날게요, 여러분. 안녕.